ยะเดนังกายรณามญาณโตมาปองตุยะปองนะโกมันโกโนนังกาพุทธานุตติปัญญาจามะอายุญุภิโรพะยะโกญะไกญทาวะนะโมพุทธัสสะนะโมธัมมัสสะนะโมตังกัตตะพุทธัสสะติสาลีตังเตยัมมังโกมิตุธัมมะนิมะคังกุโรเรทุริยะติมินโนมุฑะปาเวทะโตพุทธัสสะจะสงบะกะกุณะปิโสจอจะชินโนมะพะยะอามิยะมะกังพะยะตะวิโดดุติ นะโมธัมมัตตะธัมมาสัมมิเมนีตะปะโกตะโกยินจิตัยมุฬาติไตอองสวนซ้องโนมุเนสวนตัตติสิติภิเวเมลีตังโพลีตังนิพพานปริยัตติเสบาตอเตยอดอมญะเนตะกะวะธัมเมกันนาบังชิตองลีตองตองเตยอดอมญะปองอาเมยามะกังพะยะตะวิโดดุติ นะโมธัมมะกุณโณอ้อมเมียวอยู่โยติเมญุมัญญะจุยเวฉีโกจินติอัตตุภิบาติตะรีเมสวาพะยานะโมตังกัตตะตังฆาตะเมนะติโตปะโกลิยาโพนะติโตปะโกลิยาเมนะติยังโพนะติยังจินตุงโณโมจะกงโณตังฆาโรชิงโฉฉิเมอะปองอาเมยามะกังพะยาตะวิโดดุติ ပယရှင်ရဲ့ဘုံတော်ကိုဂုံတော်တင်ပြီးတော့ပူဇော်ခြင်းကိုဗုဒ္ဓနုဒတိဘာဝနာပွားများတယ်လို့ခေါ်တယ်။မြတ်စွာဘုရားဟောမိန်ခဲ့သောတရားတော်တို့ကိုစင်ကြင်အောင်မိန်ခြင်းကိုဓမ္မနုဒတိလို့ခေါ်တယ်။ တန်ခါကိုကြီးကိုယုံကြည်ပြီးအောင်မိတတ်သောတန်ခါကုန်လေးဒီကိုနှလုံးသွင်းစင်ချင်းအောင်မိတတ်တဲ့စိတ်ကိုတန်ခါနုတ္တတိလို့ခေါ်တယ်။အနုတ္တတိဆိုတာကအဖန်ဖန်ထက်ထက်အောင်မိအသောစိတ်ကလေး။အောင်မိတဲ့စီဖြန်းတဲ့စင်ချင်းတဲ့ မိမိကိုယ်တော်ကောင်းမှုလေးတွေကိုပြန်ပြန်ပြီးတော့အောင်မိတာစာကနုတ္တတိကိုယ်တော်ကောင်းမှုလေးတွေကိုနှက်ပြန်မာတော့ကိုအာယုံပြုပြီးမြတ်တံပြီးဝခြင်းဒေဝတာနုတ္တတိအဲ့ဒါလို့မိမိရဲ့စိတ်ထဲမှာဂုံဘုဒ္ဓကုပေါ်မှာအာယုံလေးစူးစိုက်ပြီးထထလဲလဲထထလဲလဲထထလဲလဲစင်ကြင်နေတဲ့ နှလုံးသွင်းနေတယ်အောင့်မေ့နေတယ်အဲ့ဒါကိုဘာလို့ခေါ်တယ်အနုတ္တတိဒါတယ်လေအနုတ္တတိဆိုတာအောင့်မေ့ခြင်းသဘောပြန်ပြောပါဦးအောင့်မေ့ခြင်းသဘောပြန်ပြောပါဦးအောင့်မေ့ခြင်းသဘောအေးပြန်လဲအောင့်မေ့ခြင်းပြန်ပြောပါဦးပြန်လဲအောင့်မေ့ ကောင်းစီလေးနှလုံးသွင်းထားတော့မာတယ်လေပြန်လဲအောင်မေ့ခြင်းတဲ့မိမိတသက်တာမှာပြုလုပ်လာခဲ့တဲ့ကုသိုလ်စိတ်ကလေးကိုအာယုံပြန်ပြန်ပြီးတော့ယူနေတယ်ပေါ့ကိုသိတဲ့ရှင်ကစပြီးတချို့တချို့တရားဓမ္မတွေဆိုရင်မှတ်တမ်းတင်ထားတယ်လေကိုကဟောခွင့်ရရန်ဓမ္မကြီးတယောက်နှစ်ယောက်တွေ့ဘူးတဲ့ သူတသက်တာမှတ်တမ်းတယ်တသက်တာမှတ်တမ်းဆိုပြီးတော့သူစောင်းလေးကိုဖွင့်ပြသူသိတဲ့တဲ့ရှင်ကတဲ့ငါးကြက်တစ်ဆယ်ကစပြီးလှူခဲ့တာလေလှူခဲ့မိကန်စွန့်ကြက်လှူခဲ့တာလေးတွေအကုန်လုံးစာရေးထားတယ်
Aku yece tare beni ma midi bogori ya dudange de kana piatan dore kama alukan douga belu pogo erago lami dudange de lama songkane shimia ga song keke shinilo song pia dudange de sade sade paya andwe de zong do andwe jiga andwe to andwe sade apia kaji do. ဟိုကိုကဝါသနာပါလို့ပါဗျာတူကတော့ရိုးရိုးချင်းချင်းစကားပြောတယ်ဘုရားအဲ့ဒါလိုမဟုတ်ရဘူးလို့ကိုမှတ်တမ်းလေးတွေကိုပြန်ပြန်ပြီးတော့အောင့်မေ့ရတယ်ပြန်လဲအောင့်မေ့ရတယ်ဟုတ်ကဲ့လားဟောဘယ်လိုနေရာတွေမှာတရဏဂေါသုံးမှာငါးပါးသီလစောင့်သိငဲ့တယ်ဘယ်လိုနေရာတွေမှာတရဏဂေါသုံးမှာနဲ့ကိုပါးသီလရှစ်ပါးသီလတွေစောင့်ချောက်ခဲ့တယ်ဆယ်ပါးသီလတွေစောင့်ချောက်ခဲ့တယ်အေးကိုယ်တော်စိတ
ကနကနပြပြန်လေးပြီးအောင့်မိတဲ့သဘောသူကိုဘာလို့ခေါ်လဲအနုတ္တတိစင်ကျင်ခြင်းပေါ့ပြန်လေးပြီးစင်ကျင်တယ်စင်ကျင်ပြီးဘာလို့ရတယ်ဆိုတော့ဝန္တာရဘာလို့ရလဲဝန္တာကြီးနိုးရတယ်ကိုဖြစ်ခဲ့တာကိုလုပ်ခဲ့တာဒီပြန်လေးပြီးဝန္တာနဲ့အဲ့ဒီဝန္တာနဲ့ပီတိကလေးကိုဝိပဿနာဉာဏ်နဲ့ ပြန်လေပြီးတော့ဆင်ခြင်လိုက်လို့ရှိရင်မညာပူညာတော့ပေါ်သွားတယ်ဥပမာလေးဘုန်းကြီးတို့ဒကာရမနဲ့ပြောဖို့ပါလားဒကာတို့ကရမ်းတော့သီဟိုနိုင်ငံမှာရမ်းတော့တပါဆွမ်းစားပြီးတက်တပြီးအောင်ဒီမှာဆွမ်းစားပြီးဆွမ်းဖုံးပင်းနေတယ်ဆွမ်းဖုံးပြီးတော့သုံးဖို့နှစ်ပုံလောက်အကုန်သွားပြီးဆွမ်းကဘာကံနေဖြစ်နေတော့မမျော်လေးမဲ့ခွေးမာလေးတကောင်ရောက်လာပိမေးကလေးခလေးဝင်းကင်းစား အဲ့ဒါခွေးမတကောင်အိုးပိတ်ချုံပြီးလာတော့အရှင်မြတ်လည်းဆွမ်းစားနေတော့ပါးလေးတွေရဲပြီးနေဟာတဏှာပါတယ်ဒုက္ခမဆိုပြီးတော့သဘီမှာကြမ်းကြည့်တာလေးကိုအာကောအနာမရှိတဲ့ဖက်ရမှာအကုန်လုံးချကျွေးလိုက်တယ်ဒါပေမဲ့မဝသေးဘူးခွေးမလေးကမဝသေးလို့ပြန်လဲပြီးရှာလေးကိုရဲပြီးပြန်ဆောင်နေအရှင်မြတ်ကတဏှာလုံးတော့ဩငါကတော့မင်းမဆားတယ်နေ့စဉ်စားတယ်သူကနေ့စဉ်စားမှာမဟုတ်ဘူး ကိုလည်းဘင်းကိုလဲလဲချက်လဲချောင်းနဲ့ဗဇက်ကိုလဲချောင်းနဲ့ထိုးတယ်လက်ညှိုးနဲ့ထိုးပြီးအာနုတ်တယ်အာထုတ်ပြီးတော့ကျွေးလိုက်တယ်အဲ့ဒီတော့မှခွေးမာလီယာလေးဝဖြုတ်ပြီးဝမ်းဝဲလေးဖောင်းပြီးသွားတော့ဟာကခုံပြီးတော့ခုံပေါက်ပြီးပြေးသွားတယ်အဲ့ဒါကိုမြင်လိုက်ရတော့အရှင်မြတ်ရဲ့သဏ္ဍာန်ထဲမှာစာကာနုတ္တတိပွားများလိုက်တယ်မာနုတ္တတိစာကာနုတ္တတိ ပြန်လဲအောင်မိလိုက်တယ်ဟာသူဟာလာတော့ငါအလွန်အငငယ်နဲ့တနာစွယ်အငငယ်နဲ့လာခဲ့တယ်ပြန်သွားတဲ့ခဏလေးမှာမြူတူပြီးခုံပေါက်ပြီးပြန်သွားချတယ်လမ်းတန်းဆန်းဆန်းကြီးနဲ့ဝါဖြိုးပြီးပြန်သွားချတယ်အော်ချမ်းသာသွားတာကိုကို့အကြောင်းရေးကံမြတ်သူချမ်းသာသွားတာကိုအဲ့ဒါကို ချမ်းသာသွားတာသူ့ရဲ့ခုံပေါက်သွားနေတဲ့ပုံတရံလေးကိုမှန်းမြော်စားပြီးကြည်ရင်ကြည်နဲ့ပီတိတွေဖြစ်လာတယ်။ငါဒီမဇ္ဈတက်ကအန်တို့ကိုကျွေးလိုက်ရတာစာကစာကပေးကန်စွန့်ကျဲချင်း။ဩလောကမှာမိသိပုဂ္ဂိုလ်တယောက်မဆိုလူတို့တယောက်ကိုယ်အကြောင်းပြုပြီးတော့ချမ်းသာသွားရင်အင်းကျေးဇူးတင်စရာ။ဒကာရမမြတ်လူတန်းနဲ့ဥစ္စာကိုငါဒီအရှင်းကြီး ကိုယ်ကိုယ်တိုင်းကလည်းဝမ်းမဲမှာရှိနေတဲ့ပိုးမျိုး90တို့ကိုငါကျွေးလိုက်ပြီမိ။သမင်းစားတဲ့စားတဲ့ဒီပထေကပြစ္ဆဝကလား မြန်ပြန်ပြီးနေကြကုန်သောပိုးပေါင်းတို့ကျင့်တို့ဒီကံတက္ကရာမမြတ်လူတန်းအပ်သောအစာအာဟာရကိုတင်းတို့ဟာလူတန်းမှာတဲ့စားကြကုန်သောတောက်ကြကုန်သော
เต็นโอชันตาจาบาสิจนโอกุเลสร้างจาบาสาเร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 มาเลยไปดูบาลุดเส้นเจมิสาลูดังมิสานี่แหละลูนี่ละเขาเด่นเนาะเอ้อาชีนี่มิสานอะไรบุเส้นเจมิลูนี่ละอ๋อเต็นโอวังกงเนี่ยมาชีเนี่ยปุ่มยองมอมยองมอมยองตัวปุ่มยองชีเนี่ยปุ่มยองกุเนี่ยปุ่มยองเนี่ยเจ้าเนาะมิวดูมิวดูดิ สาจากงงเราต้องจากงงเนาะวันมีจากงงเนาะฉันตาจากบาสิจันทร์กุศลชอบจากบาจันทร์ยกกางเกงบีตะกันละตอนนั้นจะลงกันอยู่สองวันในวันสิโดเอ็ดอะไรสิ่งนี้มีต้องต้องมีไว้บีโดเอ็ดอะไรเปลี่ยนเลยเอาไม่ได้ไปมาเลยลูดังเกะถ้ากูขันถ้ากูจิ้มวันเอาไม่เอาไม่วันแต่ละสิ่งเดียวเอ็ดวันแต่ละจะกูรู้มาเปลี่ยนนะมาเจ็ดวันทั้งเราขันถ้าไรอะเจ็ดวันทั้งเราเนี่ยเอ็ดตุกข์เวรนะกู ตุกข์ขวาเลยเด็ดพยายามจะสมาดังตุกข์เวรนายะตุกข์เวรนายะเวรนายะเวกามิดวานิสัตตุกข์ดอนนัตตาดอนปะจานาติตุกข์เวรนั้นฉันตาเด็ดตุกข์เวรนั้นก็เวกามิดักขวาปีเวอันนี้สังตุกข์นั่นดังเอริตุกข์เวรนาดีเมตตาลาเปียจีเลยเด็ด ฉันตาเนี่ยสิ่งนี้เมตตาเปียจีเลยเปียจีเลยอมชีมชีมชีมันเมียบุมันเมียบุขณะบอกขณะจุขณะบอกขณะจุโอขณะเนี่ยจีนิวบินี่เนี่ยสิ่งนี้อะไรขณะบอกขณะจุตอนนี้บาลาฉันตาเนี่ยตุกข์เวรนาเลยมันเมียบาลาสิ่งนี้บาลามาไปเนี่ยตบบาลาลูกจีนเนี่ยจีนี่จีนเนี่ยนั่นลงตัวนี้เนี่ยเป็นอะไรตุกข์เวรนาความบีโลอันนี้สั่งเล็กขณะตุกข์เล็กขณะนั่นแหละเล็กขณะต้องมาเลยส่งเลยโยฮัลโหลเด็กบ้านเด็กนักการนักการยันนะจุดต่อ อ๋อจะก่อนเลยท่านเอ้ยนะป้าเย่ส่งอะไรลูกมีเย่เปลี่ยนเลยอ้อมมีจีเย่ส่งอะไรอยากเปลี่ยนมาทานเนี่ยเอาล่ะเดี๋ยวจะการทำอะไรกูจะก้าวมือลูกไปเดี๋ยวเอายาลูกจีเปลี่ยนมาทานเนี่ยอ่าเดี๋ยวสักการเวงเงาดาเดี๋ยวสักการลูกเงาดาดังเงาดาลีดีอายุน้องเวงเงาดาลีน้องเราเวงเงาดาลีดีงานเจ้าเนี่ยมาชิ้นว่าเดี๋ยวเดี๋ยวอาจุเงาดาลีดีเอ้ยเป็นยังไงมาตานะอาจุเดี๋ยวส่งเงาดาลีดี เอ้ยการยังมาวิจิกรรมมโนกรรมมาลูดังเกิดอะไรดีเอ้ยอะไรเปลี่ยนเลยไปเอาไม่ทันแต่สิ่งนั้นเลยสิ่งที่มาเป็นมันมาละวันละมาละวันละจะจีนเสียลีดีพอละดีไหมแต่นี่สิ่งนี้เรื่องสุดโลกสิ่งนี้อับไหมสิ่งนี้ยากไหมเขาเด่นเนาะเอ้ยปุ่นยี่บอบบี้อนุตตริสุระอภัมมันเด่นเนี่ยบาลูบีนี่ยากเนาะสิ่งนี้ยากไหม ความยานิยามเองอาทุนิยามเองไอ้ที่อนุตตริสิ่งยังอ้างไม่จริงธรรมะท่านบาวนาโกสิกันบิดอวิปัตนาบาวนาดูเปียงบิดอไม่ยามเองนั่นแหละพี่เนาะอ๋อไม่มีพิโรดธรรมะท่านโกสิกันท้าวิบาลุยามเองวิปัตนาลุกจงเลยยามเองดานะกุตุกสิกันท้าวิดอวิปัตนาลุกจงยามทีละอนุตตริไม่มีสองท่าเดียวทีละเดียรีมาจุ่มมาบ่มมาจ่อมมาจ้าตัวทีละกงสองที่หนึ่งเกิด ทีละเดียร์ดีงามไม่พิสิกเก็บบุไปกันแล้วไปกันแล้วบอกว่าที่กาบุรีงานรู้ว่ามันพิสิกเก็บบุถ้าเดียร์สังชีดินุกังก์กายการนี้โอทิ้งทิ้งกันเดี๋ยววิจิกันนี้ต้องยังไงเดี๋ยวตัวบ้านอาจารย์ก็เลยมาบอกว่ากายการตัวมันก็เลยลงยังไงเดี๋ยววิจิกันเลยบ้างผู้ตาวาดาดีเห็นเลยเนี่ยไปเลยสิ่งลงหัวเดียวนะเดียวมาบอกคงจะยังตัวเดียวสิ่งลงหัวเลยมาบอกพี่บุเจนเดินนั่งสิ่งลงหัวเลยบอกสูงยิ่งไม่ชีบุ ไม่เป็นเลยสิ่งลงเลยเว้ยเบี้ยสูงยิ่งไม่ชีบุโอ้กายการตัวมันเนี่ยวิจิกันลีบันลงจงเนี่ยปกกว่าตีลาชีเนี่ยปกกว่าเอ้พยากรกายการอาวุธเด็กกามาวาจาดีก็อาวุธเด็กกามาอายังอุศรีตีลาวิตุดีไม่โนตีลาวิตุดีพี่เด็กปกกว่าจะช่างมาบุกว่าเนี่ยพยากรกายการอาวุธเด็กกามากายการตัวมันก็ลงจงว่าสองที่ยาจีตีลาเขาตัวเต็มแต่ตัวสามก็ตัวบ้าตามยันเนี่ยมาพี่มาบุแต่ที่กายการตัวมันลงจงพี่ ว่าจะดีก็เอาเองแต่กรรมปาบูดาว่าจะไปดูนะว่าจะพูดแต่ว่าจะบาราว่าจะดีหัวโตว่าจีกันเลี้ยบก็ลงจงเอาสองที่ยาจีนี่แล้วก็ไอ้ยังกายการตัวมาว่าจีกันเลี้ยบลงจงนี่เนี่ยปกกฎตีลาไว้ตัวเดียวตีลาเส้นเจนต้องปกกฎวิหารที่เราจะงับยาที่วัดนั้นไม่จะร้องมุกอะไรบีตีลาลงจงเนี่ยปกกฎสุดาฮะกายการตัวมาเนี่ยว่าจีกันเลี้ยบลงจงนี่เนี่ยปกกฎตีลาชีเนี่ยปกกฎไป เอ็นเดลตีลาเดียร์ดิลงจงนี่เนี่ยปกติแต่เนี่ยมาเอ็ดดิตีลาก็เปลี่ยนเลยพี่เราเอาไม่ขนาดกันเอาไม่ตีลาเดียร์ดิมาจุ่มมาปองมาเปียงมาจ้าโตตีลาเดียร์ดิสิกระเด้
Tamadi anabana saida tamadi cin cin kuan cin dong kede. Thani de kala de yari ma yani de kala yari ma sinya ni kende yama. Elo sinya cini ma yada ka cini ma thani de cini ma leo de cini ma yada cini di ba cin dong cin yang pa miya atu kede pung dong ligo ma miyo sabi do. Piang lebi ombi na yama tu ro kong miya. No? ตะแกกูตระหนะเนี่ยกูชิดันติมิดาเปิมันจิงกูปะระณะมะท้าบาเวเนี่ยสิญะเดตุกะวินะกูปะระณะมะท้าบาเวเนี่ยตะแกตระหนะเนี่ยวริยะเนี่ยกูชื่อส่องท้าพี่ดอกจูซาสิญจิงปวามะอาถุณีดอปกโกเยตะนะเอลออาถุแกเดกุตุเสดนาเดตุดีเมมิอะตเวณะลงนาเดมามัดตันติญสิยาดิเปมามัดตันติญสิยาเอ นะลงตาดีตัวสิทธิ์สินเนี่ยมามัดตันตินสียาลีจังเลยยะมั้ยโอเคล่ะโกยะตะตะตะมามัดตันตินสียาลีดิตะนี่ดามามัดตันตินสียาลีดิน้ำมัดเนี่ยตะนี่ตาเลยมานี่ตะเวด้วยมางาโกตัวสิทธิ์ดิบะละปัวเมียแกเลยปฐมะนี่ปฐมะอฉิ่มะโกกูตริทาเลยอ้ามันเนี่ยมวยลาตรงใดกวยก็ทาเลยกว่างาสัญญามัดแกดาลีดิสัญญามัดพี่တော့เตียไทมัดดาลีดิเตียนายุแกดาลีดิตรงตาสัญญาลีดิเปลี่ยนเลยไปเอาไป หานี้แหละไปมาแล้วมั่นนี่ล่ะญาติโยมมั่นนี่แกดาลีดิดาลีเปลี่ยนเลยพี่กูมั่นแค่ดาลีเปลี่ยนเลยซีซั่นหาตีจำมั่นเนี่ยวริยะดีมั่นทามั่นทามั่นทาแกมะลุ้มมาเจ๋งญิงๆตึ๊ดๆเนี่ยงาลงกว่ามะลุ้มมาเจ๋งญิงเตยไปมั่นไหนแกเด้ฮะเอ้อน่ะอนาคตเนี่ยไม่มีดอกเปลี่ยนเลยพี่ดอกสิญญ์เนี่ยกรรมติเจนะเสียเลยผิดละกูนากาลูดิตีญีซามั่นนี่ตรงงามั่นไหนแกเด้งาปฐมะดอกมามั่นไหนแกบุ เราไปมางานมาไหนแกเนี่ยมาตีนี้มาไหนแกเนี่ยมาลูกกูมาชีบมาเปลี่ยนไปเนี่ยกระดาษเดียวกูชี้ดันตีไปขันดีบารมีได้กูก็พี่ไหนแกเนี่ยเปลี่ยนสิ่งยังไงสิ่งยังไงมาตีหวังตาเสียพี่เนี่ยก็ด้วยเจ้าหน้าสิ่งยังไงเนี่ยมีพี่เนี่ยทำไมแม่ติดเชื้อโรคกูเลยจับยานอนเลยตีกันยังเดียวกูตีมาขันยังบุตีกันไปมาแม่ชิมบุแม่ดูแลสิ่งไม่ชีบุสวยนอกนะฮะ เพราะมาช่วยชงตัวนะพ่อเข้าใจละกูกายกับดูกับวิริณารีขานากูเย่ที่ขานากับเบียร์ดูวิริณารีมาลูน่าวิริยะเต็มบีมันไม่ไหนบุลุสุยอภินิลกระนั้นได้ลุชีปูสุดตัวนะพ่ออันนี้สุดตัวนะพ่ออันนี้สุยนี่บางทีรู้เลยเสด็จมาอย่างละอ่อนที่ จูซ่องอ้องพี่တော့ยิงกวยน่ะจับไปตีละอ๋อดิซวยโชชาพี่ตีจินละอ๋อดิเอ็ดละอ๋อดิผิดตัวแก่ตาบ่จังเลยตีขันญีเตียก็ชิรันดีมันเจ็บมันจะมาไม่โทบาเวเนี่ยนิมิเนี่ยนี่แหละแก่ชิงอาจารย์เจ้าลกกระดานเตียเนี่ยปัดตะละโหลชิงตกลงละดิชอบชาตั้วชาดิชื่ออายุได้บ้างเนาะผิดตัวชาดิถ้าตีลุตะมีตีลุนี่สนิมยะตะมีตะลีนตาตีลุบ่าวัญญ์ตีลุ โลกเรียนเรียนโลกีพิเศษอุตส่าห์ส่งยงตัวลูกเอ็นดีมีลงลูกพิเศษเรื่องส่งยงลูกอะไรโลกเรียนนี่เนี่ยขนาดไหนยิ่งใช้มาเมียนาดีอายุเท่าไหร่เราพิจารณาไปกูอ้าสิ่งที่น่าจะพิจารณาชัดบาปิโลน่าจะพิจารณาตั้งเลนลูกมีเลนลูกชี้ตุ้ดีเตียดีละอาตุแก่บาลตุบาพิจารณาดีเจ้าอาตุเสียงดงอ่ะ ลุงลาวเรียเต็มบิดาเด็กแก่ขันได้อะพี่เบี้ยก็มีเอามาจีนแห่งแก่ลูกไทยนั้นไทยบิดามองไทยเมไทยเนี่ยอะพัดแห่งแก่ลูกเข้าใจละมองไทยเมเดนอะพัดแห่งแก่เนี่ยไทยนั้นเป็นลูมิงแก่เนี่ยเด็กแก่เดียร์ที่ดูเงี้ยลูกอยากเอามาจูซังกูเด็กแก่วิริยะเต็มบิมามาพุที่เสียเนี่ยดูกาวินาลุทธ์เอามาจูซังไหนกู จูดานุระสิทธิ์ได้ไม่ใช่จริงอย่างเราเกิดนั่นเดียร์เนี่ยตอนนี้มันเราเกิดนั่นเดียร์เนี่ยแต่ยังใช่นาดีสิโตมาขันมาเยี่ยนนั่งดอบาเป็นเอาซูมาในลุงด้วยเปลี่ยนลอยยูนั่งกับตีเววิงกับอเปตันดาลุเปลี่ยนเลยเป็นสินตัวยาลีเย่เป็นมาเลยลุยเชื่อจูช่วงนี้ช่วงเลี้ยงเข้าใจละแต่ยังไม่รู้แม้จะว่าพยายามสิงกับมาวอกขันนาเวลาสิทธา ขณะที่ดันที่ตัวสิขณะที่ดันที่ดีขณะกะลีกูยาชิดาเช่นขณะกะลีกูตีนุอัลฮะตามะกงซงจาลีเนตีนุซงจงตวามากูงาพะยาสิมะกองกูสู้ยิงมีเดตีนุอะตั่วจ้องจามีเด
Di bhaya di tadana ma di bale kene di ati le di keng ong ma. Tadana daya le hori kana go yi ko. Di kanjin daya go shisong tabi da amatope ni mi ni ya ni do poko miya adwe tandara jete ma iro bu. Tandara adwe jete ma iya ro ba bene ke miochi po chi mochi po chi ne ona di tao ma bo. Ba tao ma de. ဘာဖြစ်လို့ဩနာတိထရုံပဲဖြစ်သွားရပါသည်မလိမလဲလို့မေးရင်ဩနာတိလွတ်တဲ့လမ်းမှာဘောတို့ရောက်အောင်မကြိုးစားနိုင်ခဲ့လို့အရှိန်နှမျိုးဘုကောင်းသွားချဘဝအသိနှမျိုးဘုကောင်းသွားချနော်ဘာဖြစ်လို့နှလုံးနှမျိုးဘုကောင်းတော့အောင်ဖြစ်သွားတယ်လဲဆိုတော့တရားတရားဒီမတင်ဝရိယတရားဒီကိုမတင်ဟုတ်တယ်လားတရားတရားကလည်းဆုပ်ယုတ်ဝရိယတရားကလည်းမရှိ ဟာခန္ဓာကလည်းမနေအဲ့ဒီကကံကလည်းမွေးညံကလည်းမွေးရင်တော့ပေါ့ပြီပေါ့ဗျာတံမွေးတာကိစ္စမရှိဘူးညံမွေးရင်အပယ်လေးပုံရောက်လိမ့်မယ်အသက်ရွယ်ကြီးလာပြီဆိုရင်ကံမွေးသွားပြီမာတွေမွေးသွားပြီဟေးအသက်ကလေးတွေညံလာပြီဆိုလို့ရင်အဲ့ဒါဟာသုံးလို့မကောက်ညံနေကံနေမွေးလာပြီကံကံနာဝမွေးလာပြီ เออเมสิก็เลยมวยลาไปนาก็เลยมวยลาไปเมสิก็จี้โลจนมันมีตะเปนไม่ก้องดอกผู้อนาก็เลยมาจ้าตะโลจ้าตะโลขึ้นลาเพียงมีตะกาเนี่ยอ้อวาดาริยะสบีกาวายิตัดไปห้อเนี่ยตะมาเวอีพุ่นนี่กูเปียวไปบ่าวเฮ้ตูล้นหลูนอกกะไม่จ้าหลูเฮ้กูบ่ามวยนี่ล่ะพุ่นย่ารออเปียวนี่ย่าล่ะตะกาเนี่ยมัดตัดยัดไปดอกอ๋อกะดิอ่ะเปลี่ยนบ่อนี่ย่าเปียวๆเปียวๆดาตึกไปดอกไม่ทินช้าผู้เพ็ดผู้ลีกูอ่ะน้าไปตั้วไปดอกเปียวมั
nyam mui lili pi do da po cho si ala cho si ala ya de gara ma di ada iwa ji de poko ji turu ha koko kuro maneng do bu oke la cho na ka do na ka pa i diau solo ji tu miya de bi do ro di cha ma ta mui ta bu ilu ilu de la tela tayi miya no le be tela ma cha ro bu ho ho song di ho song ho lo di lo โหว่าโกด่าโกฮ่าอฉิงตนาอีตากงงว่าจันตุมาเตยอ่ะมัดดิไม่ใช่ได้ดอกกูจิซ้ําบ่าวบาดิไม่ใช่ดอกญาณนี่มัดญาณน่ะไม่ใช่ดอกกูโหดล่ะโมหะนี่ญาณกงมีไถตาไถนาตัวอ่ะหมองไถเมไถเมจันดอกเด้นั้นแหละพี่เนาะหมองไถเมตาน่ะจันจันดอกตัวอติญญ์กูไม่ย่าดอกมัดญ์กูไม่ผิดดอกกูจောက်เสียไม่ก้าวหูล่ะ ไอ้นี่บัวกูเหมี้ยมาจักกันยောက်ล่ะเลยเนาะไอ้นี่เนี่ยกูรู้ยောက်ล่ะมั้ยไม่ยอกกินเลยมาเมี้ยนๆอต้องปลุกทายะมั้ยหอดล่ะดีขันนากูอโลไล่นี่อยู่เนี่ยเบร้อมาไม่ปีบุเตียวที่อโลไล่เบร้อมาก็อโลตัวตัวก็ส่งไปเลยมั้ยบ่อโลไล่เลยซูอย่าเลยเว้ยอโลไล่เลย แค่ตะการะมาอลุไล่จี้บาล่ะอ๋อขันธ์เราหน้าจิโนเนี่ยตัตตาโพตัวโหเวตัวเฉยไล่อ๋อตัตตาเอายามาเสียตัวอลุไล่ไล่ตาบ่แกด่าทวยมลาร้อบ่ล่ะดีวิริณะมลาร้อบ่ล่ะตัตลาร้อดาบ่อลุไล่ลิตัวก็อลุมลายะบ่อะเป็ดคั้นไปยามคั้นไปยามมันลุบไปดิคั้นไปยามตัวตัตติกองคั้นไปยามเวรณาชุติกะเราวิริณะก็ซ้อนออกไล่ไปยามเอ้อซุยิง ก็เนยอเมรณะไหนก็นี่เอ็นตะโลเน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 อาทุบพี่တော့เตยสกะมาอาทุบနိုင်แก่ดาดิကိုเอยောက်แต่กาဖြစ်สิနောက်สุตีกานี่มาနေมาก็ဖြစ်แต่กาဖြစ်สิเปลี่ยนเลยไม่สิญเลยซะอ้างาไปอาทุบနိုင်แก่ดาโอ้กองเลยทากองเลยทางาเตยยะลิตีกาไปผ่านနိုင်แก่ดาดิอองมีแก่ดาดิตะลุงตะลุงตวินแก่ดาดิตะราเตยดิอาทุบနိုင်แก่ดิขณะဖြစ်ခြင်းဖြစ်ခြင်းมีแก่ดิมะเมยะตะโบอุ้ยแก่ดิโอ้
ตัวมาเลยถ้าไอ้ตัวจอลอเสียธรรมะรู้ได้ปกปู่ว่าเลยว่าตาเนี่ยมีดูฮอบบี้แกได้บอบบี้แกได้ดีๆนี่นายอยู่แกได้ดีที่อะไรจริงแกได้ดีหาไทม์มาได้ดีเยี่ยมมาได้ดีเส้นเส้นยามมาจริงแกได้ดีเนี่ยนี่เอาไม่ได้เอาไม่ได้เอาไม่ได้สิ่งนั้นสิ่งนี้มาสิ่งนี้มาจีนูบิดอ๋อฮอบบี้ฮอบบี้พี่ละเด้อเลี้ยงชิมุกูต่อมาอายุมากันดอกเข้าใจเนาะ เลี้ยงชูเจนเจนเนี่ยชูแลเนี่ยตีกันนี่กันละมาใช่ไหมชูแลเลี้ยงลิ้วตึงตีมือเปล่าเลยไอ้ที่อายุอยู่กองนี่ดูอายุอยู่กองนี่ดูสิ่งเจนมือกองนี่ดูเอาไม่มือมีอากองนี่ดูเข้าใจละชิบบกุลีเบสิ่งเราชูตัวมันไม่ได้เลยอันนี้ก็เป็นสักเล่นเนี่ยลิฮับเป็นพักเนี่ยชูตัวเขาเกิดเนี่ยพี่ตัวตึงตีมือมีเล่นเนี่ยก็ชูตัวชาละเนี่ยเนี่ยเนี่ยก็ในเซมเล่มาพงเดลูเวลาเลย ยันเด็กอะไรเอาส่งอยู่ในจังปะกันก็พ่อยาเด็กพ่อเดียสกันตัวเชิดงาบีบีส่งยังไงเด็กอะไรไม่ชีรอกอันเด็กคนนั้นเสร็จแล้วเนาะใช่ไหมมันมีอะไรไม่เป็นอโมพาวาระพยาเด็กเนี่ยเป็นนี่แก่เด็กอะกงจิจิจิบยาเด็กบาสุบามันไม่ใช่แก่เด็กยกกันจิจิจิ เด็กงามหมดเลยสุดท้ายแล้วก็ได้บอกว่าเสียวันพี่ขอเสียทุกเสียด้วยเนี่ยเสียด้วยมีดีปูสูดีเสียด้วยนี่ปูสูดีเนี่ยไปนี่แก่เด็กแต่ยังก้องพี่ไปนอตุนี่ไม่ชีรอกพี่ติดยินดีอะไรตัวนั้นมันมีอะไรมีเนี่ยพี่เนี่ยมีเนี่ยพี่ติงคาราเดียกาจักรามาดีนี่แก่ละเด้เข้าใจละแต่ยังไม่รู้ทุกตัวก้องมี โอ้ยเปล่าเนี่ยก็ยังมีบ้างยี่กูมองหน้ามาลูกตบบ่ท้าบิดอ่ะเปล่าเปล่าหนีได้บ้างเลยลูกสี่จีนน้องลูกอาตุจีนอ่ะสิ่งดีดีเนี่ยเนี่ยลีพี่บาสีโดลูกเปล่าเปล่าหนีได้บ้างยังอีเมียกูดูข่าวลาบินได้บ้างพูดเข้าใจละแต่ยังอาตุลีดีปอลุยบาสีโดยลูกมีวิธีนั้นได้มาบ่ว่ามาโอ้อาเบียนลาบุอัดเว อัลลอฮ์ก้องตัวอัลเบียนหน้าตัวบุอัดเว่เนาะกูน่าก็อัดดูเทียจีอัดดูเทียปาตัวบุอัดเว่พาลูกปีนี่ละแต่ยังอัดดีลีดีปั้มบุปีนี่ละบ้าเนาะเก๋แต่ยังอีนี่ละงั้นอัดชูมุติมีสิ่งเก๋บุไอ้ยี่ดีกันจีมีอาวุธสารสังเวียนบีบ้าอัลลอฮ์ดูเรื่องเด่นเด่นมาชิดเนี่ยละงั้นละจีเจ็บบุยอาเมียเลยบุเนาะอาเมียเลยบุ ไอ้ดอกมีที่บอกว่ามาสู่ที่การมาดูเยอะทุเรียนเยอะแต่ด้านสุดาฮะกี่ลูกมีบ้างล่ะทุกเป็ดเป็ดเป็ดเล่าเรามาตีเมลูกสมัยเจ้าชาติเราชี้เยอะนะตีเมเนี่ยก็เลสองเดือนไปทารุชี้เยอะล่ะไม่ใช่บูไม่ใช่บูแต่เมื่อสัปดาห์ก่อนไอ้เจ้าว่าไอ้เจ้าก็จะมาก่อนที่ยังไม่ได้นั่งตัวไว้ไหนเนาะที่งานที่น่ามาที่นี่น่าไม่สุนนะ ไอ้สิว่าพี่เว้ยมันนี่ยังนี่ก็เป็นเลยกิจการจะเป็นยังอาตุจักรงเนาะเชิดอาเชิดมีดูน้องเดนี่มาอาดูไหมน้องเนี่ยมาอาดูไหมเราน้องสูบีมันนี่เนี่ยมีนู่นท่าจ้าเข้าใจละตัวเย็นนี่เราไม่ได้มุดเราอย่างนี้เพียงกันละแต่ไม่อยากเนี่ยเราละก็ชีวิตเราอาจจะชินยามีกูเราละก็มันน่าว่าที่ยามีกูเราก็เป็นมีดูแต่ละวันที่เสียงยังหดได้มาตัวที่ไหนมาอันนี้ เราจะนิมมาดีเราจะนิมมาดมดีเนี่ยนี่มดีเนี่ยดีบุลก็โกโก้ส่วนชาวมณีบาลเนี่ยมีที่โกโก้เดียวมาหาดีนั่นไม่สุนนะเล่นเนี่ยดูด่าเสด็จอาเป็นมียาตัวเสด็จจีตัวเสด็จมีจีเนี่ยเล่นสองเดือนปีลูเสด็จตาจีตีมาชิบูอาชินจังเย่เอียงยาหยามาเข้าใจละตัวอาเมียดันนิยามเองดีอาเป็นลีบุเนี่ย ปุถุชนนะดูเย่อเมริกันนี่ยามะนี่นี่ไปนี่ฮะอเมริกาบุแต่ยังอดีตเก่งกว่าบินนี่ได้ปกุมยังยังเพราะว่าเขาเด่นเนาะไม่ยังบุญยังมาบอดีตัวปกุมยังยังปุถุชนดูเย่อเมริกันนี่ยามะนี่นี่อเมริกาบุเมริกาปัมมัตตันดัสดาร์อับบายาตะกากิอัตริดาพยัญชนะลูบิลูโลกาสุรากาขจักรนะตะขานี่อเลลาพิจารณ์เด้ออเลลิลามีนะเด้ เขาเด่นเนาะอันเลนเนาะยาวลาไปตัวต่อเลยไปอยู่ที่อยู่ที่ไหนไม่อยู่ตัวเบนเนี่ยเชิงโกมิโกย่าโกตัวเบนส่วนอีโน่เอริลลากันเดออเลก้าอเลก้าเบนเนาะอเลก้าเบนแต่จำมือลูกทุกตัวก็ไม่ต่างเดียวมายาชีเดบัวกันเลย
ကိုယ်တော်ကံကောင်းထောက်ပံ့လို့ပံ့ပိုးပေးလိုက်တော့ဘဝကလေးကိုမြန်မြန်အမြတ်ထုတ်ပေးပါအမြတ်ထုတ်ပေးပါအချုံထဲမှာအမြတ်ချာတွေ့တာဘာဝနာအချုံထဲမှာအမြတ်ချာအမြတ်ချာတွေ့တာဘာဝနာခန္ဓာရတာချုံတယ်နော်ဒုက္ခသစ္စာရတာကို เห็นตองนาฤาตองนาตมุริยะยะตะสาเนี่ยตองไปเลยลุลาတော့ဒကာရမဒုက္ခသရတာပေါ့ချုံတာပေါ့ဒါမှအရှုံးထဲမှာဘာကိုရှာရမယ်အမြတ်ရှာရင်ဘာကိုတွေ့မယ်ဘာဝနာအာတိတွေဖြစ်လာမှာပေါ့ဝိပဿနာဘာဝနာဖြစ်လာမယ်မေဃသစ္စာသမမေဃသမာဓိတွေဖြစ်လာမယ်ဝိပဿနာသမာဓိတွေမေဃသမာဓိတွေအာကောင်းပြီဖလသမာဓိတွေဖြစ်သွားမယ်ဆိုရင်တော့ဒကာရမပေါ့သူတော့ကောင်းမြတ်တို့အပြန်လှသွားပြီ ဟုတ်တယ်လားအနီကောင်းသွားပြီကိုအဲ့တော့အနီမကောင်းမဲ့နဲ့အနီဆိုးနဲ့နေရင်တော့အသေးဆိုးနဲ့သိရလိမ့်မယ်အနီဆိုးနဲ့နေရင်အသေးဆိုးနဲ့သိရလိမ့်မယ်ဟုတ်လားအနီဆိုးဆိုတာကကိုယ်ခန္ဓာကိုယ်အလိုလိုက်ခဲ့တယ်ခန္ဓာကိုယ်မခိုင်းရင်ခန္ဓာကိုယ်ညောင်းမှညာမကိုက်ခဲမှာကိုယ်ကြောက်တယ်ပင်မှာကိုယ်ကြောက်တယ်အဲ့ဒီပုံကိုဒီအနီဆိုးနဲ့နေတာတဲ့ เนาะอนิโซเนี่ยนิมิเนี่ยนี่แหละปกโกรู้ตีกาแกบ่าซูเนี่ยยิฉันยะเลยอติโซเนี่ยตียาอติมะละบุเนาะอติมะละบุยกจั้นจี้ดิปอพี่တော့ยงยิสันนะโหจောက်กัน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 มีเลยมิสิพะยุพะเยเนี่ยอายุยะมาแล้วไม่ติกุโตสิทธิ์ดิบ่ามาไม่ใช่เว้ยเนี่ยเบญอายุมาไม่อยู่อยู่ไม่อยากบ่าเว้ยล่ะฮะอมีบ่าอีบ่าตะซาซาเนี่ยตะคันเนี่ยกุโลกันละปုံเพชรซ้ําไปเพชรพี่တော့ตีลงตัวเนี่ยปกโกรเลยอันนี้โซเนี่ยอติโซเนี่ยต
ตัวนี้ก็ได้ปกโกมันจะมาดูดีอันนี้ตัวนี้ได้ปกโกมันจะมาดูดีอาทิตย์ตัวนี้ที่จะไม่ได้ไปดูเดี๋ยวหัวเลยเดี๋ยวหน้าเดี๋ยวจะลงไปในสุดาโกโกโกปีนบัวด้วยเนาะไปดูกันละโกโกเลยปีนท่าเลยโกโกโกเลยปีนท่าเลยปีนเส้นปีนเล่นด้า ทวีดูแลเด็กอาดามันเองก็เลยนิสัยแบบว่าทุกๆก็ว่าบอกมีอันส่วนดูก็มีบ้างยี่กมลน่ะมีด้านสุดีโตมาโตบุเด็กปกุมาชิบอามีเด็กอามีพี่เด็กอามียี่กมลน่ะมาเด็กมองน่ะมาดีโตเกิดเด็กว่าดีอามีอะไรแบบนี้สูงสีเด็กขนาดนี้มาเป็นอะไรด้วยเด็กขนาดนี้มาเด็กอาดามันมีอะไรกูน่าจีนีพี่ดีมันน่าจีนีพี่ดีมันมาชินีพี่ดีมันมาชินีพี่ดีใครกูขยันมาเป็น ฟังไม่รู้เลยลูกพี่เด็กอะไรมาดิไม่เท่มากฮะเช่นท่านอะอากุโดกันนี่ก็เนี่ยละมียาจีละที่เด็กๆนี่ก็สาบีโลบารีโดตารีโมฮารีมามาไอ้ตามีอากุโดกันนี่จีนอเปซารีเท่าเด็กๆนี่ละมียาจีละไอ้อากุโดกันรู้เป็นตีลงตัวดิชิดอที่ชาวบ้านทุกที่ก็ยังรีมเขาเดี๋ยวนะ ถ้าเกิดว่าย้อนสิ่งอากุศลกันนี้ดีกว่าเด็กอะไรมาเนี่ยอันทุกข์อันเดือดแต่ต้องเป็นนิราภาณอะไรพี่เนาะที่กันพี่เนาะมาตัวเมื่อที่กันรู้นั่งตัวพี่มากกว่าที่อากงตัวพี่วิปัสสนาญาณนี่ดีกินตัวพี่สุยอเปรีบุไม่ยอมตอบกูแต่ดูว่าไม่ยอมเอาใจเลยแต่เลยมีกูจริงเองเด็กกับพี่เกิดกูตัวสิ่งดีกับตาถ้ากูตัวกันตัดดีเดียร์ดีกับ วิบัติหน้าเนี่ยดูเนี่ยมีก็อเปตันลาวตามยะท่าเขาเดี๋ยวละมีที่ปกโกรียมาสุดองวิลุมียาบุโนยามันน่ะวาระดีมาจีบาลาดูเดียวดีดอมเอสุโลชีไว้ไปสุดองยัดไว้ไปสุดองยัดดีดีดีโลชีเบียมาเบียบาดีชอบเบียมันน่ะดีโอน่ะดีเนาะดีโลชีเบียมาเบียบาดีตุกรีบุยาบาดีเบียมาเบียบาดีเบียมาปีมาช่างยันตานีบาดีไว้สุดองยัดยามาละ ตุกังอ่ะจะไปตัวมาปอแต่ยังไม่รู้ปูนายเดียวกันแม่สาวพยานเราชอบแต่แม่สาวพยานเพียงมันน่าดีอ่ะตุลุตีกันนี่กันแล้วมามีด้านจุดีกันสวีดีมิวดีไว้เวลาไปสุดองไปยันเลยพยานเพียงมาไปยาวาสิโดสุดองไปยาดอกตุลุเพียงมันน่าดีมันจะมีตีดอกปูมันจะมีดูดีอารมณ์เพียงมาจีบเจ็ดเลยพยานโหนายบาดละแม่สาวพยานปูนายจี อาเปียเบียวไม่น่าท้อแล้วก็มาดูเดียวเจ้าเคยเด็กเคยก็เคยมีดอกไม่เท่ากับชาลีไหมไอ้เด็กเจ้าลุงยี่วีโยมมาลาปอมมาลามาตัดดีสิเด็ก
Lido tadi cici nong cao longi go luri ga wai bira o cao longi tadi yire ma polo yi poni bazi yire ma poni bazi lo sudomi nyado la yane dala ma yane bu miodo aya wodo di miodo ala po po na na uba do biyo biya ma na dao to ba oyi dago yire go sinwa yire go yodi chi lo to ba oji go akwa chale ยีเรมาคว่ชะได้ฉิดอทอบะตุงลุติป่อตะละเลดละอปอโกเต็ดละป่อเต็ดละเนาะโอจังกวยดูกาเลลุอ้อมมาเมี่ยวจั่นไล่เตทอบะตุงมันไนเมียนดูติยีบอโกป่อละเตออโจจังกวยดิกาเมี่ยวตวาชะได้ดาโซยีนดูดิกาไหวปิ๊ดออโทบะตุงนี้ตีนดิ ยีเรมาမျိုးသွားပါလေအိုးຈံခွဲကြီးကပေါ်လို့ပေါ်လာပါစေရေပေါ်သူပေါ်လာပါစေဝိုင်းတောင်းပါလို့ရမလားမရပါဘူးဗျာဗျာပြေလို့တော့အိုးຈံခွဲတို့မိဒီမာလေးသောတတ္တိရှိတယ်ထောပတ်တို့မိဒီမာအိလာပုံနာတဲ့အာဟုသူတို့မိဒီမာလေးသောတတ္တိရှိတယ် ကိုယ်တော်တို့မြေဒီမှာပေါ်ပါသောထောပတ်တုံးနဲ့တူတယ်နားလည်တယ်နော်ထောပတ်တုံးသည်ရေထဲမှာပေါ်ပြီးတကယ်တော့ကိုယ်တော်တရားတို့သည်ဒုက္ခတိဘဝမှာနေမယ်အာဟုသောတရားတို့သည်ဒုက္ခတိဘဝကိုသွားလိမ့်မယ်ဘုနာနောက်တကူဥပါတို့ပြောမယ်တင်တို့ရွာဝင်ဝမှာကိုကိုပင်ရှိတယ်နော်မှန်ပါဗျာရှိတယ်ဗျာ အဲ့ဒီကိုကိုပင်ကြီးဟာဘယ်ဘက်ကိုများအကန်းတွေညွတ်နေသလဲအဲ့ဆိုပါဗျာအရှိဘက်ကိုညွတ်ကန်းနေပါတယ်ဖခင်ခဲမငါးပြားတို့သည်အရှိဘက်ကိုခဲမလေးပြားအနောက်ဘက်ကိုခဲမတပြားလက်ရှိပါတယ်ဘုန်းနာရွာသူရွာသားတွေအားလို့ခေါ်ခေါ်ခေါ်ပြီးတကယ်လာပေါတူးတို့တွင်တို့ဖြင့်လမ်းပြီးတော့တူးကွယ် တူးစွာသည်ရှိသောအမြတ်တွေပေါ်လာသည်ရှိသောရွာသူရွာသားတွေဝိုင်းပြီးတော့အိုးကိုကိုပင်ကြီးတင်တရားရှိဘက်ကိုမလဲပါစေနဲ့အနောက်ဘက်ကိုသာလဲပါစေအနောက်ဘက်ကိုသာလဲလိုပါတယ်အရှိဘက်မှာလမ်းရှိလို့မလဲပါစေနဲ့အနောက်ဘက်ကိုသာလဲပါသည်ဝိုင်းပြီးတော့ဆူတောင်းပြီးကြတဲ့ရမလားဟေပုံနာလို့မေးတယ်မရပါဖေဟာဘာဖြစ်လို့လဲ ခဲမလေးပြာတို့သည်အရှိဘက်ကိုညွတ်ကိုင်းနေခြင်းကြောင့်လဲလိုက်တဲ့ခဏလေးမှာအရှိဘက်ကိုသာလဲသွားချတယ်အဲ့ဒါလိုပဲကွယ်တဲ့အာဟုသောတရားတို့မိဒီမှာကုသိုလ်တရားတွေစိတ်သုံးပြီးတော့အာဟုသောများတဲ့ပုဂ္ဂိုလ်တို့သည်သောတသက်လုံးတသံတရားလုံးမှာကြိုးစားလာခဲ့တဲ့အာဟုသောကံတရားတို့သည်သူ့အတွက်အစင်းနဲ့လှမ်းကြိုနေတယ်ဟုတ်တယ်လား အရှင်သေလှမ်းကြိုနေတဲ့သေပြီးဒီနောက်ကာလနဲ့မကောင်းသောသူတို့ဖယုတ်ဖယဲကြောက်တဲ့နေရာကိုပို့သွားလိမ့်မယ်။ဘုန်းနာကြီးအာကန်ဒုကတထေဇနီမောင်နှံတို့သည်မလူရဲ့မတန်းရဲ့မဆတ်ရဲ့မတော့ရဲ့နေခဲ့တယ်။သူစီးတဲ့ဖဏကတက်သားကြီးကိုကိုးဒါနဲ့ခုံးပြီးတော့စီးတယ်။ ဆောင်းတဲ့ကြီးကလည်းပဲထန်းလက်ကြီးကိုအပင်ကထန်းလက်ကြီးခုတ်ပြီးတော့စီးတယ်ထောင်းဆောင်းလေးရှိတယ်အဝတ်စားကတဲ့နုံးမေဆိုတဲ့အဝတ်စားခြာဝဲပြီးတော့ဝယ်ပြီးတော့ဝတ်လို့ရှိတယ်စားတော့တဲ့စားတော့ကလည်းပဲပုံရင်ကြီးကိုသာစားသုံးလို့ရှိတယ်ဆန်းကျန်းကြီးနဲ့ပုံရင်ကြီးကိုစားသုံးလို့ရှိတယ်အဲ့လာပုံနာအာဂန္ဓုကတတိဇနီမောင်နှံတို့ဂရီ 40 ကျွယ်ဝပါတယ် အဲ့ဒီကလေးလေးဆယ်ကျွယ်ဝပြီးညာတော့လဲမစားရဲမတော့ရဲ့နှစ်ယောက်စလုံးကစားတော့ပြီးတော့စားရမှာတော့ရမှာကမသိဘူးနှစ်မျိုးဝန်တူပြီးနေတဲ့ကိုကွန်ကိုမတတတာတဲ့အတွက်တာကြောင့်တည်တုံသွားသည်ရှိတော့ဇနီးမောင်နှံနှစ်ယောက်ရှင်းတော့နာယီဘဲမဲ့ရှားပြီးတည်လွန်ခဲ့တဲ့ငရဲပြေကိုရောက်ကြတည်းရဲ့ဘာမှရှိခဲ့လို့ကိုတော်မရှိဟုတ်တယ်လားလူရမှာလည်းမေးဖယားနဲ့တွေ့ပြီလားဖယားကိုကြည့်ညို့ရမှာလ
kudu kamu dia di pilu ya mago pilu mana mati ke mimi kule madara durba kule madara thara dia di masih do pukumnya ya tanda langgi di bahasa lah cok siapa
ပါရောင်လဲဆိုတော့တေကံလေးဆဲဆဲမှာဆင်းရင်းစရာမအကြောင်းမရှိဘူးလေဆင်းခြင်းမအယုံမရှိဘူးငါကုသိုလ်လုပ်လာခဲ့တယ်ရှိသလားဘယ်နေရာမှာကုသိုလ်လုပ်လာခဲ့ပါလားအဲလို့ပြန်အောင်းမေးစရာရှိသလားဖခင်နဲ့တွေ့ပါလေဖခင်မှလည်းမသိဟုတ်လားသူတို့ဘာတွေတရားတွေအားထုတ်တရားတွေနှလုံးသွင်းပါလေတရားအားထုတ်ရမှလည်းမသိတန်ခါတော်များကြီးညိုလေးစားမှလည်းမသိကံအကျိုးပေးကိုလည်းနားမလဲအဲ့ဒီပုဂ္ဂိုလ်များရဲ့
Ayong yudia mesi babe ame ba de zaza ne te do do di shido makong do pawa a chayang ale mesi tada mi a chayang bisi o zago sado di yame leka me bogo ame zo me gan le mesi mesi jinyong chan le de bisi de men banda a pita shido ali ye oda na eda poino de gara mari kan de yani bawa ma palo chan tada le pia kong Bawa dekma biasa buat asyik ni, dah bawa golu dengan cincang. Kalau sakong tak kau kau masak jinak le. Biasa buat asyik ni di suam, mima golu dek buat asyik ni, asyik ni aku ayam banyak lula hilu biar. Asyik malu dek buat gua ngaruh asyik ni berapa malu buat dengan biar di dikara. Kalau pih mama di tu, kau ini sudah sah sah di gua sudah naik. Tuan nano kaza bilan abian, piang le piang le yo lama tu dek asyik ya. Alo bidong gai badala peya bidong nai daga yi sin bi bade kana ji ba me peya to ta pek ko khwen ji ha kong le asa sa lu mi da ma ba bo la nga di lo asa sa asa kaung ta kaung di jwon di o nga pe lo ji nga ko jwon di ga a mye da a hne ne pe ma jesu ti tin ma di yan ni lu lo nga ko chi tin ma mho phu pisi ga de mousa sirina pisi ga de apara sirina pisi ga ma di Bapa sena kau lu tu siapa ni? Ada lah. Tuh dah le sakau takau ni lumi dah malai jinzu bila biasi ke ni tu dah sakau takau kau buat tanah di cakap mah malu saji saji ni tau jinzu macam ibu deh. Jadi aku lu dikeh mah sakau takau kau masanya ni bagori bah macam ke lu sakau takau kau malu buke lu. Tetapi lah sakau kau eda jauh tu baru eda jauh. Ada lah. Ada juga ada tanah tanah kau nak mau beli, aku pergi kau malu, kau ni no, balai ni ada, mau beli kau bu, tu cai lo tu sara, kau macam kau macam apa, kau ini air lo bayu dia cai insa macam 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 ni, no, kau yang lain tu kau lo mau beli, kau ni macam bu, no, kau ni yang wujud lo sih, sah kau tak kau macam sah jinat dia, adik ah. Aku tu kan palu deh. Sakau tak kau ngom lu deh, bagu di. Sakau tak kau ngom masak ya deh, masak neng deh. Awak kau ni mau ya aja bagu di ha? Bagu sabar kau malu juga lu deh. Engkau ya kau ni mana ya deh bagu di di. Sakau kau ngom ni malu kan lah jangan kau ya kau dah malu dan bulu deh. Kau sih nadi aku jubi ramo. Oke lah. Taji taji di ni ya deh bagu di bahsi tu. Adiwariga, ah, jauh ni kalau sahur di luaran kita kudu kamu, sah kau di mana sah ni ada halnya, tanya adik kudu kau ni jauh, no? Dekat nabi ada kudu sah, sah ni negara sah, masah ni no ma, sah jenis suruh ngomu down ni, tapi dekat nabi ada, kau baca, tu zaman kau masah ibu ya, di dalam, tu lo cai dah di dalam, wujud le sih, kau masah dah sah dah, kau ngaji dah, mesah di barat masahu. Tawalai dalam mahu, kau jawab malay bule. Amela sura ngelia be, tanalon lo. Aku ada di desa, aisyah dah dagu, nohari desa dah dag, nohari segri desa dah dag, desa dah kajar turu dasa, kau dasa na duduk be. Bila kali di insaallah payah lo, kora mandang gule masane, kora mandang gule matane, kora mandang usaha miba tahu usaha tu i, kora mandang dara, kora thaga doa dejibya buah masih dah i. Kau dah no? Ada orang miba dah sah dulu, ada meja sah dah. Ada aku tu ya dah. Ni lihat apa tidak ada cingam. Ada aku cawma, siapa thama, na caw ya dah, pay ya dah, loga ni di pay ya dah. Oh, caw siapa kau dah? Tobi, am sahu. Ada lah no? Oh, tidak ada cingam sah bido. Di ni ni ni, meja ni pada meja dah, cawma dah, boleh masah siap, masahu. Abi lo masah dah le tu, tu lo samu, jangan lu si tu lo tuan ni. Oh, kau lu cuida, di thamin ya, tu lo cuida.
ကျေးဇူးရှင်နေတနာတဲ့ဆစ်တွေပေါ်လာပေါ့ဟုတ်တယ်နော်အဲ့တော့ဒကာရမဘောတော်ကောင်းမှာမိသိပုဂ္ဂိုလ်မဆိုးကိုကုသိုလ်ကောင်းမှုတရားတို့ဒီကိုဒီကြီးမင်းများစွာပါလို့ပေးနေရမလဲမိခဏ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 ဆိုသလိုစင်ကျင်နေရမယ်ပြန်လဲပြီးအောင်းမိနိုင်နေရမယ်ဒါဆိုရင်အောင်းမိနဲ့တဲ့ကုသိုလ်တွေဖြစ်အောင်ကကိုမကြိုးစားရဘူးလားအောင်းမိနိုင်လောက်အောင်ဒီကိုကကြိုးစားထားဖို့ဆိုရင်ပြန်အောင်းမိ အောင်းမိနိုင်လောက်အောင်ဒီကိုကမကြိုးစားထားဘူးဆိုရင်ပြန်အောင်းမိလို့ကိုကအဲ့တမှာတလှုပ်လို့တလှုပ်နေခဲ့တဲ့တချိန်မှဝေဒနာကိုအသီးခံပြီးမနိုင်ခဲ့ဘူးလို့ဆိုရင်တချိန်ကြီးတော့အဲ့ဒုက္ခနဲ့ငါမနိုင်ချိုးနောက်ကြီးအာရုံပြနောက်ကြီးမလည်းအချုံပေးလှုပ်လှုပ်လို့ပဲနေခဲ့တော့ဟာမကောင်းလိုက်တာငါတချိန်မှမနိုင်ခဲ့ပါလားတက်ပွဲမှာငါအချုံမပေးခဲ့တယ် เออกิจตาตักบวยเนี่ยมันก็อชุบไปแก่เลยส่วนไอ้เสียวันตาเสียไม่ผิดวันตาเสียไม่ผิดหรอกล่ะนายนี้ก็อ้าทุ่งနိုင်แก่เลยส่วนอ้าก็วันตาเสียไปจิตสังฆาနိုင်แก่เลยเสียรอก็อ้าไปได้อ้าไปได้แต่ก็อ้าทุ่งနိုင်แก่เลยวริยะที่อ้าทุ่งနိုင်แก่เลยก็ตีขันไม่နိုင်แก่เลยโอ้ผ่านไล่ตาไอ้นี่ชิมาโกนี่มันก็ผิดได้ก็ผิดได้วริณาก็ตีขันနိုင်ล่ะเลยณลงตื้นล่ะเลยคล่อยနိုင်ล่ะเลยตีขันนี่ ခန္ဓာပါရမီအားကောင်းတဲ့ပုဂ္ဂိုလ်ဒီဝိရဏကိုအပြုတ်တိုက်ထားသောပုဂ္ဂိုလ်ဒီတဲ့အိမ်မှာနေမှာနေရာဌာနမှာနေလာသွားတာတဲ့ခါမှာလဲပဲတူးနဲ့တူးတကယ်လို့ပြန်ခိုက်ရံတော့တာဖြစ်လာလို့ရှိရင်ခွန်လွတ်တတ်တယ်သီခံတတ်လာတယ်ခွန်လမှုအားကောင်းလာတယ်ဟုတ်တယ်နော်တနာဖို့တတ်လာတယ်မေတ္တာတရားတွေအများကြီးထားတတ်လာတယ်မေတ္တာမျက်မှောက်စိုးတရားတွေများများမွေးမြူတတ်လာတယ်ဘာဖြစ်လို့လဲလို့မေးရင
ก็ผิดทางตะโลตุระบ้างกูแล้วเว้ยน้าแลไปเด้ก็ฉิทางตะโลตุระบ้างกูแล้วเว้ยน้าแลไปเด้กูตันน่ะมาไปสานนี่แท้ๆยิงสาจีรามันเนี่ยเดไว้ซะโลยาไปตะแก่ตุไปสานไม่ฉิยิงเบลောက်ซาๆซาจาดิเบลောက်ด้วยดิไว้ซะโลไม่อยากกูฉิมาไม่ฉิเว้ยกูหุ่นล่ะกูมาตีละดิตะมาดิดิปัญญาดิฐานะกูตุกองมุดิฉิทางนี่เนี่ยปกโตดิตันตระมาตะแก่โลจินเลยะดิฉิดอซาเสียปาณีปีดา สาธยาด้วยเวชัญญาได้ปัสสนะด้วยฐานะดิบาปิดาโยคะนี่ผิดละโยคะไม่ผิดเนี่ยอุทิละเตยะก็ปิสงนี้ปิดาเสสิยะโกสิยะดิกากวนะตมตะภาวนาละชินี้ปิดาอเปตะกะก็ปิสิได้วิปัสสนาเตยะละชินี้ปิดาสวยฮะฐานะก็ละชิทีละก็ละชิตมตะละชิวิปัสสนาชิตะมาสวยดะกะระมะดูปิ้วติมาป้อปาติยะมั้ย ပြုတ်တည်ရမှာပေါ့ဘာဖြစ်လို့လဲလို့မေးအောင်မေတယ်အောင်မေတယ်မှာဆန်းသာစရာလားဆင်းရဲစရာလားအာငါဘယ်လိုနေခဲ့တာဘယ်လိုအထုတ်ခဲ့တာဘယ်လိုနှလုံးသွင်းတာအိုးမှန်လိုက်တာမြတ်စွာဘုရားဟောတဲ့တရားတွေငါခန္ဓာကိုယ်ဆင်းရဲနိုင်ခဲ့တယ်ခန္ဓာ၅ပါးယုံနာဓမ္မသင်္ခါရနဲ့ဒုက္ခသစ္စာကိုမြင်ခဲ့တယ်သမုဒယသစ္စာပယ်နိုင်ခဲ့တယ်သိခံခြင်းမပယ်နိုင်ခဲ့တဲ့ဟင်းသိခံခြင်းတရား
ตัวเนี่ยมาอลุลุจีนูพี่วางตาได้สิผิดไอ้นี่วางเหมี่ยวไว้ตัวสึกเลิกก็เปลี่ยนเลยพี่ตัววางตาได้สิดีทุกข์เวรณาเข้าใจละไอ้นี่ทุกข์เวรณายังทุกข์ยังได้ปาทุกข์เวรณาก็เลยไปทุกข์เวรณาก็เพียบๆมาพี่ตะไกตัวสิ่งเยชันตาได้ทุกข์เวรณาชันตาได้สิดีอาชีลามาจิลาเปลี่ยนจิลาเปลี่ยนจิลาเปลี่ยนจิลามาจิเพียบๆอาชีเนี่ยที่เปลี่ยนจิลาเพียบๆ เขาเดี๋ยวเนาะฉันได้เสียเลยมันไม่เอาผิดไปเสียเลยเสียเลยมันไม่เอาผิดไปอ่ะวันนั้นเสียเลยบ่วันนี้เสียเลยเป็นสิ่งลิบบ่บ่โอ้ผิดบ่ละเลยอายุมันเดียร์เนี่ยเนี่ยชิมาตัดดิ้ยเนี่ยชิมาตัวตัวผิดตัวตัวผิดนี่ละกูรู้ไม่ดีละกูละเนี่ยชิมาผิดตั้งนานเลยอายุรู้ดีวันนั้นเลยอายุผิดดีวันนี้เลยอายุผิดดีสิฉันได้เสียเสียเลยตัวบ่จะเสียผิดดีบ้าอายุไม่ผิดตั้งผิดตั้งตัวหาตัวผิดไป เจ้าพี่เบี้ยสีดาบาดเดซ่าอาลันนบีดอตุนีดาลีกาตีดาลีกาหนีดากาน้องขันดามลาดากาตีรอดาเดซ่าไอ้ดอตเดซ่าเลยว่าเจ้าพี่เนี่ยเก่งออกตัวตัวก้มยาจูซังว่ามีอาดูเนียบาซีลูกมีดาปุยเกะชีสีบีดอจ้าอุซู ยาบุญยาชาวอมดาเขมาปีในวันรู้
Nyabhagagu Hivasaya Yodahani Kumasasya Kusamnaka Pajinsaku Chitamya Alonzo Bhongdo Zedde Phephe Danya Chichi Danya Viniyayo Jamati Pina Vedi Nyadveta Ajita Udo Niya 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 Udo Moja Udo Hariya Udo Gango Udo ดีดูดิโตเตนนั่นจาวาสิ ตะวะก็ไม่หนอมุเกะตะลุทีนี้โตยอกิเนี่ยตะนามาเลยเว้ยเตยอติตุญญันตุมะยะจีนทีเตยอติมะเสสะมะเสสะดอลั้นนี่ลวยมะกั่วดิลวยมะกั่วดิลวยฉ่อนี่ตะมารีมะติตะมารีมะเนี่ยญังก็มะแท้ญังมะเนี่ยตะวิปัตตะญังตุมะกู้ดอบาเบเนี่ยตะชิงโกกงบาเบอะชิงตากงพี่ดอญันนี่มะแต่เป้กงซงนี่ชาเด นะญาติโมลกกกกลีซาบาอะฉิงนี้โกลีซาไล่นาบาไล่นาบาตันโพทาบาอะฉิงโกลีซาไล่นาตันโพทาโลมิมิตันนามาทุชะได้อติโยติรุญญานุปออออจุซาปวามะอาตุเนญะบาซินลุเมตตาโพยินแกอะฉิงเสิบิดอจาโอซู Ya bong ya jang
da ti ma i nai van go Viva saya yodhani kuma satya kusa nyaka ayisa siddhamya loto bodo zete pshete nanya shishi nanya viya lo yaccha vate Pika wedi nya weta kosita kudo niya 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 yudo kuja kudo niya kudo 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 ติติตุเตปิญญะมาปิรวะนัญจาวาสิโกเมยะเมยะโจสาอาทุนัญจาวาสิก่อนอื่นท่านอาจารย์นัญจาวาสิโอเคโกเวยาโดยาจาวาสิ Kudo niya, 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 niya,
Sandamnya ke tu ijang tayar cicayu.